ᱡᱮᱜᱮᱛ ᱡᱟᱠᱟᱛ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱟᱦᱟ ᱨᱮ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱨᱮᱭᱟᱜ ᱡᱷᱤᱞᱤᱢᱤᱞᱤ ᱦᱟᱭ ᱥᱠᱩᱞ ᱨᱮ ᱢᱟᱭᱟᱢ ᱫᱟᱱ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ ᱦᱩᱭ ᱥᱟᱹᱛ ᱮᱱᱟ᱾ ᱱᱚᱣᱟ ᱟᱠᱷᱲᱟ ᱨᱮᱜᱮ 2020 ᱥᱟᱞ ᱨᱮ ᱥᱟᱱᱛᱟᱲᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ HS ᱨᱮ ᱯᱳᱭᱞᱳ ᱫᱟᱣ ᱦᱟᱢᱮᱴᱤᱭᱟᱹ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱚᱢᱚᱨᱫᱤᱯ ᱴᱩᱰᱩ ᱦᱚᱸᱠᱚ ᱥᱟᱨᱦᱟᱣ ᱠᱮᱫᱮᱭᱟ᱾ ᱱᱚᱣᱟ ᱠᱟᱹᱢᱤᱦᱚᱨᱟ ᱥᱟᱹᱦᱤ ᱡᱩᱦᱤ ᱨᱮᱫᱚᱭ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱ MLA ᱢᱟᱱᱚᱛᱤᱭᱟᱹ ᱡᱳᱥᱱᱟ ᱢᱟᱱᱰᱤ᱾ ᱱᱚᱣᱟ ᱟᱠᱷᱲᱟ ᱨᱮ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱵᱟᱸᱠᱩᱲᱟ ᱡᱮᱞᱟ ᱯᱚᱨᱤᱥᱚᱫᱽ ᱨᱮᱱ ᱥᱚᱵᱷᱟᱫᱷᱤᱯᱚᱛᱤ ᱢᱟᱱᱚᱛᱟᱱ ᱢᱨᱤᱛᱩᱧᱡᱚᱭ ᱢᱩᱨᱢᱩ, ᱵᱟᱱᱫᱷᱣᱟᱱ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱨᱮᱱ MLA ᱢᱟᱹᱱ ᱨᱟᱡᱤᱵ ᱞᱳᱪᱚᱱ ᱥᱚᱨᱮᱱ, ᱛᱨᱤᱱᱢᱩᱞ ᱠᱚᱝᱜᱨᱮᱥ ᱥᱮᱱᱴᱨᱟᱞ ᱠᱚᱢᱤᱴᱤ ᱨᱮᱱ ᱥᱚᱦᱮᱫ ᱪᱷᱚᱛᱨᱚᱫᱷᱚᱨ ᱢᱟᱦᱟᱛᱚ᱾ আপনারা এগিয়ে আসুন, সেই সংস্কৃতিকে ধরে রাখুন, অপসংস্কৃতিকে দূরে ঠেলে দেন। সর্বোপরি না বললেই নয়, আবারও একটা অপসংস্কৃতি বর্তমানে আমাদের জঙ্গলমহলে থাবা গেড়েছে, যা বিভাজন করতে চায়, আমাদের আদিবাসী সমাজকে বিভাজিত করতে চায়, আমাদের আদিবাসী সমাজকে কিনে নিতে চায় পয়সার বিনিময়ে। তা বন্ধু, আপনাদের সেই আদিবাসী সেন্টিমেন্টে আমি বলতে চাই, আপনারা কি সামান্য পয়সাতে বিক্রি হয়ে যাবেন? অসম্ভব। আদিবাসী সত্তাকে কেউ পয়সা দিয়ে কিনে নিতে পারে না। আদিবাসী সত্তাকে, আদিবাসী মা বোনেদেরকে, আদিবাসী ভাই বোনেদেরকে কেউ পয়সার বিনিময়ে কিনে নিতে পারে না। ᱱᱚᱣᱟ ᱟᱠᱷᱲᱟ ᱨᱮ ᱥᱮᱴᱮᱨ ᱞᱮᱱᱟ ᱚᱱᱚᱞᱤᱭᱟᱹ ᱢᱟᱱᱚᱛᱟᱱ ᱥᱟᱨᱚᱫᱟ ᱯᱨᱚᱥᱟᱫᱽ ᱠᱤᱥᱠᱩ, ᱠᱷᱮᱨᱣᱟᱞ ᱵᱟᱹᱥᱭᱟᱹ᱾ ᱢᱟᱱᱚᱛᱟᱱ ᱚᱱᱚᱞᱤᱭᱟᱹ ᱫᱚ MLA ᱠᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱞᱟᱹᱜᱤᱫ ᱠᱟᱹᱢᱤ ᱤᱫᱤᱭ ᱢᱮᱛᱟᱣᱟᱫ ᱠᱚᱣᱟ᱾ অনেক পরে এসছে। তারপরে আসার পর কোনো মুঘল, পাঠান, ব্রিটিশ বিভিন্ন রকম রাজ করে গেছে, বিভিন্ন রকম ইতিহাস, দীর্ঘ ইতিহাস আছে। কিন্তু দুঃখের হলো, এটা খুব সত্যির কথা, শুধু ভারতবর্ষ না, পৃথিবীর বিভিন্ন, কি আমেরিকার রেড ইন্ডিয়ানদের কথা বলা হোক, কি ব্রাজিলের যেসব আপনার নেলসন ম্যান্ডেলার আন্দোলন কথা জেনেছেন, প্রত্যেক দেশের আদিবাসীরা কিন্তু তাদের দেশ নিজের হাতে শাসন করার ক্ষমতা নেই, ভারতবর্ষও নেই। আমাদের ডক্টর বি আর আম্বেদকর বুঝেছিলেন, সেই সময় আন্দোলন চলছে এই ইন্ডিজিনাস পিপলসদের। পৃথিবী জুড়ে যখন আন্দোলন চলছে, সেখানে শোষিত হয়, ঘৃণিত হয়, অত্যাচারিত হয়। কারা অত্যাচার করে? যারা পরে এসছে। যে দেশের মানুষরা প্রথম দেশ গড়লো, জমি গড়লো, প্রান্তর, মাঠ, নগর গড়লো, তারা কিন্তু শাসনে নেই। এই পৃথিবী জুড়ে যখন আদিবাসী মানুষরা যখন আন্দোলন করছে, সেই আন্দোলনের এক সময় এই দিনটা প্রথম ছিল কলম্বাস ডে। 1982 সাল থেকে 1992 সাল গোটা পৃথিবীর দেশকে বলা হয়েছিল যে আপনাদের দেশে আদিবাসী আছে কিনা। এই দশকটাকে বলা হয়েছিল যে আদিবাসীকে মানে ইয়ে করা, প্রত্যেক দেশের আদিবাসীকে গণনা করা, তাদেরকে খুঁজে বের করা কোন দেশে কত আদিবাসী আছে। রাষ্ট্রসংঘ বা জাতিসংঘ, ভারতবর্ষকেও বলা হয়েছিল যে এখানে আদিবাসী আছে কিনা। ভারত সরকার 1992 সাল পর্যন্ত কোনোভাবে এই দেশে আদিবাসী আছে বলে এখনো কিন্তু স্বীকার করে না। ডেফিনেশনটা কি, সংজ্ঞাটা কি? যে দেশের মানুষরা সর্বপ্রথম ছিল, তাদের নিজস্ব সংস্কৃতি আছে, আলাদা ভাষা আছে, আলাদা শাসন ব্যবস্থা আছে, আলাদাভাবে তারা থাকে অন্যদের থেকে, এইরকম একটা জাতিগোষ্ঠীকে ইন্ডিজিনাস পিপল বলছে। এছাড়াও আরও অনেক কিছু ক্রাইটেরিয়া আছে, যে ক্রাইটেরিয়ার মধ্যে ভারতবর্ষের যতগুলো আদিবাসীরা আছে, জনজাতি বলুন কিংবা আপনি তফসিল উপজাতি বলুন, এরা আদিবাসীর মানুষ। কিন্তু এই আদিবাসীটাকে ভারতবর্ষে কিভাবে ব্যবহার করা হয়? আদিবাসীটারে আমরা নিজেরা আদিম বলে মনে করি, কিন্তু এখনো পর্যন্ত আদিবাসী মানে কি বলে? আরে, আদিবাসী মানে ছোট জাত। সেখানে তারা নিজের দিয়ে নিজে শাসন ব্যবস্থা, নিজেভাবে নিজের সংস্কৃতি বাঁচাবে, নিজের ভাষাতে পড়বে, পড়াশোনা করবে, এটাই উদ্দেশ্য। তারা তাদের মতো করে থাকবে। কিন্তু পৃথিবীর কোনো দেশে, ভারতবর্ষ, পশ্চিম বাংলাও কোনো আদিবাসীরা আদিবাসীদের নিজস্ব সংস্কৃতি, নিজস্ব শাসন ব্যবস্থা পরিকাঠামোর মধ্যে চলছে না। হচ্ছে এরা সাধুরামচাঁদ পুরস্কার আছে, কবি সারদা প্রসাদ পুরস্কার আছে, এরা কি করছে? এগুলোকে শুনলে খুব লজ্জা লাগে। আজকে মূল মেসেজ এটা দেওয়া দরকার, আপনারা প্রতিনিধি আছেন, এই করোনা ভাইরাসের সময় আমাদের ছেলে মেয়ে যারা স্টুডেন্ট, বিশেষ করে গ্রামাঞ্চলে আদিবাসী বা এই এলাকার প্রত্যেকটা ছেলে মেয়ে, তারা কি অবস্থায় আছে, তারা কিভাবে পড়াশোনা করবে? শহরে বিভিন্ন ধনী ছেলেদের মধ্যে তাদের অ্যান্ড্রয়েড ফোন আছে, কেউ অনলাইনে ক্লাস করছে, কেউ টিভির মধ্যে জানছে, কিন্তু আমার এই এলাকার ছেলে মেয়েরা কি করবে? কিভাবে পড়াশোনা করবে, তাকে কিভাবে কন্টিনিউ, সেটার জন্য চিন্তা ভাবনা করতে হবে, সেই প্রসেস বের করতে হবে। ᱡᱚᱝᱜᱚᱞ ᱢᱚᱦᱚᱞ ᱨᱮᱭᱟᱜ ᱡᱷᱤᱞᱤᱢᱤᱞᱤ ᱞᱮᱠᱟᱱ ᱴᱷᱟᱶ ᱨᱮ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱢᱟᱦᱟ ᱦᱤᱞᱳᱜ ᱚᱠᱟ ᱩᱭᱦᱟᱹᱨ ᱠᱟᱛᱮ ᱱᱚᱝᱠᱟᱱ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ, ᱱᱚᱣᱟ ᱠᱩᱠᱞᱤ ᱨᱮ ᱡᱳᱥᱱᱟ ᱢᱟᱱᱰᱤ ᱞᱟᱹᱭ ᱠᱮᱫᱟ᱾ ᱱᱚᱣᱟ ᱩᱭᱦᱟᱹᱨ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱡᱷᱤᱞᱤᱢᱤᱞᱤ ᱥᱮ ᱵᱟᱲᱤᱠᱳᱞ, ᱯᱩᱨᱟᱹᱯᱩᱨᱤ ᱵᱷᱳᱜᱳᱞᱤᱠ ᱪᱤᱛᱨᱚ ᱫᱚ ᱢᱟᱱᱮ ᱵᱤᱨ ᱵᱩᱨᱩ᱾ ᱱᱚᱰᱮ ᱛᱤᱥ ᱦᱚᱸ ᱱᱚᱝᱠᱟᱱ ᱯᱨᱳᱜᱨᱟᱢ ᱫᱚ ᱵᱟᱝ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱳᱨᱳᱱᱟ ᱞᱮᱠᱟ ᱯᱚᱨᱤᱥᱛᱷᱤᱛᱤ ᱨᱮ ᱚᱱᱟ ᱵᱞᱟᱰ ᱟᱹᱰᱤ ᱫᱚᱨᱠᱟᱨᱟ, ᱪᱮᱫᱟᱜ ᱥᱮ ᱟᱹᱰᱤ ᱛᱷᱮᱞᱟᱥᱮᱢᱤᱭᱟ ᱨᱩᱜᱤ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱵᱞᱟᱰ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱟᱹᱰᱤ ᱚᱥᱩᱵᱤᱫᱷᱟ ᱨᱮᱜᱮ ᱯᱟᱲᱟᱜ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱚᱱᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱱᱚᱣᱟ ᱵᱞᱟᱰ ᱰᱳᱱᱮᱥᱚᱱ ᱠᱮᱢᱯ ᱱᱚᱣᱟ ᱡᱷᱤᱞᱤᱢᱤᱞᱤ ᱮᱨᱤᱭᱟ ᱨᱮ ᱠᱚᱨᱟᱣ ᱦᱩᱭᱱᱟ᱾ ᱯᱨᱳᱜᱨᱟᱢ ᱫᱚ ᱟᱹᱰᱤ ᱡᱟᱭᱜᱟ ᱨᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱵᱤᱥᱥᱚ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱫᱤᱵᱚᱥ ᱨᱟᱱᱤᱵᱟᱸᱫᱷ ᱵᱞᱚᱠ ᱨᱮ ᱟᱹᱰᱤ ᱚᱧᱪᱚᱞ ᱨᱮᱜᱮ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱱᱚᱣᱟ᱾ ᱱᱚᱣᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱫᱤᱵᱚᱥ ᱨᱮ ᱚᱠᱟ ᱢᱮᱥᱮᱡᱽ ᱮᱢ ᱪᱟᱞ ᱟᱠᱚ ᱠᱟᱱᱟ, ᱢᱟᱱᱮ ᱟᱢᱟᱜ ᱵᱤᱫᱷᱟᱱ ᱥᱚᱵᱷᱟ ᱮᱞᱟᱠᱟ ᱨᱮᱱ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱠᱚ? ᱢᱮᱥᱮᱡᱽ ᱫᱚ ᱱᱚᱣᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱡᱮ ᱟᱵᱚ ᱡᱷᱚᱛᱚ ᱦᱚᱲ ᱢᱤᱫ ᱥᱟᱶᱛᱮ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱡᱟᱦᱟᱱᱟᱜ ᱦᱚᱠ ᱟᱭᱫᱟᱨ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱢᱤᱫ ᱥᱟᱶᱛᱮ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱦᱩᱭᱩᱜ ᱛᱟᱵᱚᱱᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱱᱚᱝᱠᱟ ᱡᱮ ᱤᱱᱰᱤᱵᱷᱤᱡᱩᱣᱟᱞᱤ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱟᱛᱮ ᱪᱮᱫ ᱦᱚᱸ ᱵᱟᱝ ᱧᱟᱢᱚᱜᱼᱟ᱾ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱚᱢᱯᱨᱚᱫᱟᱭ ᱢᱚᱫᱽᱫᱷᱮ ᱨᱮᱜᱮ ᱱᱟᱜᱽᱯᱩᱨᱤ ᱠᱚ, ᱱᱮᱯᱟᱞᱤ ᱠᱚ ᱥᱮ ᱦᱳ ᱢᱩᱱᱰᱟ ᱠᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱚᱱᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱡᱷᱚᱛᱚ ᱥᱟᱱᱟᱢ ᱦᱚᱲ ᱢᱤᱫ ᱥᱟᱶᱛᱮ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱞᱟᱹᱲᱦᱟᱹᱭᱟᱵᱚᱱ᱾ ᱥᱟᱱᱛᱟᱞᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱱᱚᱣᱟ ᱯᱨᱚᱥᱮᱥ ᱨᱮ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱟᱵᱚᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱥᱤᱠᱠᱷᱟ ᱢᱚᱱᱛᱨᱤ ᱢᱮᱱᱟᱭᱟ, ᱯᱚᱥᱪᱤᱢᱵᱚᱝᱜᱚ ᱥᱚᱨᱠᱟᱨ ᱨᱮᱱ ᱥᱤᱠᱠᱷᱟ ᱢᱚᱱᱛᱨᱤ ᱯᱟᱨᱛᱷᱚ ᱫᱟ ᱢᱮᱱᱟᱭᱟ, ᱩᱱᱤ ᱥᱟᱶᱛᱮ ᱱᱚᱣᱟ ᱠᱚ ᱟᱞᱳᱪᱚᱱᱟ ᱦᱩᱭ ᱠᱟᱱᱟ᱾ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮᱭᱟᱜ ᱱᱤᱛᱚᱜ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱠᱮᱯᱟᱥᱤᱴᱤ ᱟᱹᱰᱤ ᱜᱟᱱ ᱵᱟᱲᱦᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮᱭᱟᱜ ᱯᱚᱨᱤᱥᱛᱷᱤᱛᱤ ᱱᱤᱛᱚᱜ ᱫᱚ ᱟᱹᱰᱤ ᱥᱩᱱᱫᱚᱨ ᱟᱠᱟᱱᱟ᱾ ᱥᱩᱫᱷᱩ ᱢᱟᱛᱨᱚ ᱡᱟᱦᱟᱸ ᱠᱚ, ᱢᱟᱱᱮ ᱟᱵᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱠᱚ ᱥᱟᱥᱛᱷᱚ ᱠᱮᱱᱫᱨᱚ, ᱚᱱᱟ ᱠᱚ ᱠᱟᱹᱴᱤᱡ ᱵᱟᱹᱲᱤᱡ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱪᱮᱫᱟᱜ ᱥᱮ ᱰᱟᱠᱛᱟᱨᱟᱜ ᱚᱵᱷᱟᱵᱽ ᱟᱹᱰᱤ ᱩᱛᱟᱹᱨ, ᱰᱟᱠᱛᱟᱨ ᱵᱟᱹᱱᱩᱜ ᱠᱚᱣᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱵᱟᱭᱨᱮ ᱨᱮᱱ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱱᱚᱰᱮ ᱦᱤᱡᱩᱜ ᱠᱟᱱᱟ ᱠᱚ ᱰᱟᱠᱛᱟᱨ ᱱᱤᱭᱮᱛᱮ, ᱩᱱᱠᱩ 1 ᱢᱟᱥ 2 ᱢᱟᱥ ᱯᱚᱨᱮ ᱟᱵᱟᱨ ᱠᱚ ᱥᱚᱦᱚᱨ ᱥᱮᱫ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ ᱠᱚ᱾ ᱚᱱᱟ ᱦᱚᱛᱮᱡ ᱛᱮ ᱟᱨᱚ ᱯᱟᱲᱦᱟᱣ ᱫᱚᱨᱠᱟᱨ, ᱟᱨᱚ ᱰᱟᱠᱛᱟᱨ ᱫᱚᱨᱠᱟᱨ ᱦᱮᱞᱛᱷ ᱨᱮᱱᱟᱜ᱾ ᱟᱨ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱡᱮ ᱟᱵᱚᱨᱮᱱ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ, ᱦᱚᱯᱚᱱ ᱦᱚᱯᱚᱱ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱟᱹᱰᱤ ᱥᱟᱺᱜᱤᱧ ᱠᱚ ᱥᱠᱩᱞ ᱠᱚ ᱪᱟᱞᱟᱜᱼᱟ᱾ ICDS centre ᱠᱟᱹᱴᱤᱡ ᱵᱟᱲᱦᱟᱣ ᱦᱩᱭᱩᱜᱼᱟ, ICDS centre ᱟᱨ ᱦᱮᱞᱛᱷ ᱥᱮᱱᱴᱟᱨ᱾